ဒီနေ့သာသနာတော်နေ့2569ခုကောဇာနေ့2365ခုတော်တလင်းလာပြီကျော်10ရက်2022ခုကိုလာပိုင်း30ရက်ဇာတာပတိနေ့ညချမ်းခါကာလမှာစကိုင်းမျိုးရှိမောရက်ကွက်တိဇာရွှေစီကျောင်းလိုက်တွင်မှာဘုမုန်းတို့30ရှစ်ပြာမင်္ဂလာတရားဒေသနာတော်ဆိုပြီးတော့ဟောလာတာဒီကနေ့ မင်္ဂလာတရားတော်အပိုင်း3နှစ်ပေါ့နော်နိဗ္ဗာန်တသိကိရိယာစနိဗ္ဗာန်ချမ်းသာကိုမျက်မှောက်ပြုနိုင်ခြင်းသည်မင်္ဂလာတဘောဇဗြဟ္မာစရိယံစအရိယသစ္စာနာတတနာနိဗ္ဗာန်တသိကိရိယာစဣတံမင်္ဂလာမုဒ္ဓမအဲဒီကာထာတော်မြတ်ထဲမှာလာရှိတဲ့နိဗ္ဗာန်တသိကိရိယာမင်္ဂလာပေါ့နော် နိဗ္ဗာန်ချမ်းသာကိုမျက်မှောက်ပြုနိုင်ခြင်းဟာမင်္ဂလာတရားဖြစ်တယ်။မင်္ဂလာတရားတွေထဲမှာမှအကြီးကျယ်ဆုံးမင်္ဂလာလို့တောင်ဆိုနိုင်မယ်လို့ထင်တယ်နော်။ဒါဒီကနေ့ဘုန်းဘုန်းတို့ဒီနိဗ္ဗာန်ချမ်းသာကိုမျက်မှောက်ပြုနိုင်ခြင်းဒီမင်္ဂလာဆိုတဲ့ဒီမင်္ဂလာနဲ့ပတ်သက်ပြီးတော့အပိုင်း၅ပိုင်းလောက်ဘုန်းဘုန်းတို့ပြောမယ်လို့စီစဉ်ထားတယ်။ နိဗ္ဗာန်ဆိုတာဘာကိုပြောတာတော့နိဗ္ဗာန်ဆိုတာမြင်ဖို့အလွန်ခက်တယ်နိဗ္ဗာန်ဆိုတာအကောင်းဆုံးချမ်းသာဖြစ်တယ်နိဗ္ဗာန်ချမ်းသာကိုမျက်မှောက်ပြုနိုင်မှသာလဲဘဝမှာတကယ်ပြောင်းလဲမှာဒါဆိုရင်အဲ့ဒီနိဗ္ဗာန်ချမ်းသာကိုရအောင်ဘယ်လိုလုပ်မလဲအကျဉ်းမြင့်တရားကောင်းစဉ်လေး၅ခုအဲ့လိုလေးမှတ်သားနော်နိဗ္ဗာန်ဆိုတာဘာကိုပြောတာလဲနိဗ္ဗာန်ဆိုတာမြင်ဖို့အလွန်ခက်
ပြုတ်နိုင်မှသာလင်တကယ်ပြောင်းလဲသွားမှာတကယ်ပြောင်းလဲမှုအစစ်ဖြစ်ဖို့အဲ့ဒီနိဗ္ဗာန်ချမ်းသာကိုရဖို့ဘယ်လိုကြိုးစားအထောက်ရမလဲဆိုတဲ့အပိုင်းเนาะအဲ့ဒါဘုံဘုံတို့ဒီမင်္ဂလာနဲ့ပတ်သက်ပြီးတော့နိဗ္ဗာန်ဆိုတာဘာလဲဆိုတာကိုစပြီးတော့မှတ်သားကြည့်ရအောင်ဒါနိဗ္ဗာန်ဆိုတာဘာလဲနိဗ္ဗာန်ရဲ့အကြောင်းကိုပြောမယ်ဆိုတော့နိဗ္ဗာန်ဆိုတာက မင်းညာဖူးညာတို့ဖြစ်တာလေမျက်မှောက်ပြုတ်နိုင်တဲ့တိနိုင်မြင်နိုင်တဲ့တရားပေါ့နော်ဘုံဘုံတို့လို့ပုထုဇဉ်တရားနေနေနိဗ္ဗာန်ဆိုတာဘာလို့ကိုယ်တိုင်တိထားတာမဟုတ်တဲ့အတွက်ကြောင့်ပြီးပြင်းပြောတတ်ဖို့ပြောနိုင်ဖို့ဆိုတာမဖြစ်နိုင်ဘူးပေါ့နော်ရှင်သာဆိုတော့ဘုရားကြီးကဒီမင်္ဂလာနဲ့ပတ်သက်ပြီးတော့သူကဘယ်လိုလေးရေးတုံးဆိုတော့ လန်ဒန်မြို့ကိုမရောက်ဖူးပေမဲ့လို့တဲ့လန်ဒန်မြို့ကိုရောက်ဖူးတဲ့လူကလန်ဒန်မြို့ဆိုတာဘယ်လိုဘယ်လိုစီကားတာဘယ်လိုတတ်တတ်ရရတာတာနာနာရှိတာစသဖြင့်ပြောတယ်ဆိုရင်ရောက်ဖူးတဲ့လူပြောတဲ့စကားကိုတဆင့်ပြန်ပြီးတော့ဒါပြောမယ်ဆိုရင်လည်းပဲရတာပဲပေါ့နော်အဲ့တော့အခုလည်းပဲဘုန်းဘုန်းတို့ကကိုယ်တိုင်နိဗ္ဗာန်ချမ်းသာကိုမျက်မှောက်မပြုတ်ဘူးသေးတော့လည်းပဲနိဗ္ဗာန်ချမ်းသာ
Chine, no? Tayo Nibban Sudabaro, Miaswabia, Nibban will blue pyogetaro. No. Nibban Sudabale lu me. Nibban Sude Zagaga. Ni wana. No Zagana lo pound. Hola. Ni ye wana. Ni Suda Meshida. Wana Suda Dana Loba. Not Dana Loba Meshia. Dana Loba Meshida the Boko, Nibban. A gem ye. နိဗ္ဗာန်ဆိုတဲ့စကလုံးလေးကိုအဲ့ဒါလိုလေးဖုံဖုံတို့နားလေရမှာပေါ့နော်ပုံပုံတို့အမြဲတည်းစီရွှေဖတ်ပူဇော်နေကြတယ်ဓမ္မစကြာတရားဒေသနာတွေထဲမှာမြတ်စွာဘုရားကနိဗ္ဗာန်ဆိုတာဘာကိုပြောတာတော့နိရောဓသစ္စာဆိုတာဘာကိုပြောတာတော့ဆိုတာ ਨੇ ပတ်သက်ပြီးတော့ရောတတယေဝတနာယအတေတဝိဒါကနိရောဓသာဂောပတိနေတေကိုမုတ်တိအနာလေယောလို့တိတိကြာကြာနိဗ္ဗာန်ရဲ့အဓိပ္ပာယ်ကိုဖွင့်ပြတယ်နိဗ
Not the Naloa ye, a chimbe. Can't be a choning daughter at the ball. No sago, pretty neat the go, moody in Naleo. No. The Naloa goes so light at the ball. The Naloa ne Macanye at the ball. The Naloa got Lumia daughter at the ball. You got to a damu machine at the ball. Era neighbor me, look. Neighbor, go, yes, or be a
ติดใจจ้ะเอ็ดลูกสกุลนี้ต้องปีรอฮอกเอ็ดละฮู้ล่ะแต่ในบ้านสุดาบาลเฮสุดาเนี่ยปฏิบีรอพมุนุมาตาเจ้าบุทำยังสวาบียาสกัดเอาเลยดีกูเปียบเปียละยังสวาบียาเลยเถอะก้าเนื้อเส้นตาดีบูดระดาบุตาดนาบีนบ้าอายุสามตุจ้าเลยเนื้อปะระไว้เด็กก้าทีนี้บ้านเนี่ยปฏิบีรอมีเกเรจ้าวยาเลยกูมาดันเดินอะไรสิอุบามาตามันเด็กก้าปะระไว้สวย เส้นตาลีบูดระดาบุลูเมโรเส้นเบียนิบันนิบันลูกพิโอโซนิจาริบันสุระพระกูพิโอระโอ้ลูเตเรเป็นเมียมีเราเส้นตาลีบูดระดาก้าอีเดนิบันสุระยากาโกงยาโดดาโกงยาโมหาโกงยาหุบพิโอระนอกจากโดดาโมหากินเนี่ยตัวกูนิบันลูกพิโอระส่วนเมมูสุระยากาไม่จีนเนมูสุระโดดาไม่เมตุวิมูสุระโมหา ไอ้ที่ยังก็โดดาโมหารู้กินเปล่าหนีเด็ดตัวกูนี่บ้านรู้เปล่าละชอบเขาเอาตัวรักกันเขยอโดดาเขยอโมหะเขยออีเดียวจะดีนี่บ้านเนี่ยยังก็กงยาโดดากงยาโมหะกงยาสุดเด็ดตัวเดียสีเอ๊ะอะไรนี่บ้านไม่รู้เอ็ดรู้อะไรแบบพวกนี้ทำยังเช่นเบียร์ไอ้ที่นี่บ้านกูอยากพูดด้วยแล้วยังก็สีว่าอย่างล่าสุดสีรับป๋อไอ้ที่แล้วยังก็ไม่กินสีป้าบีรู้ เอ็ดลูกพี่จ้าเกล้าสิเอาล่ะเราที่สกุลนี้ว่าพมุนุสุจีบีโรมาดามเอชุยนี่บ้านสุดาบาลเลยนี่บ้านสุดานิวานะแต่นาลูกบ้านกินเนี่ยเดี๋ยวถ้าดูจงที่เว็บเนาะนี่เนี่ยลีปูบีโรเจดุมมาเจเนชุยเนี่ยชอตตาตาเยาวตนาเยาอัติดาวีดากันนี่โรดอสอาโกปีนี้เด็กก็มุดีนาเลยโอสุดที่สกุลนี้เดี๋ยวไปกูติดใจเลยล่ะบีโรกูอยากสิเทมาเชนเลยอ๋อจูซายาไม่บ่เนาะ ดังนี้บางสุดาก็ไม่ยอมพูดยอมพิจารณาเลยยังไม่พูดในที่ไหนเนี่ยที่อาพิเศษด้วยเจ้าแล้วมาตีบุ๋มไม่ยอมบุ๋มยังไม่พูดบุ๋มที่เรียบปกุเรียกมาตีบุ๋มไม่ยอมบุ๋มยังไม่พูดบุ๋มที่เรียบปกุเรียกน่าเลยยังพิจารณาสุดาไม่เลยบุ๋มเอาล่ะลมมาเข็นเนี่ยเนี่ยเด็ดตบ่าวเดียร์ยี่ปอนะแต่ยังไม่สอบเบียพยายามพิจารณาตามมาเนาะสิเทมาปอลาร์เรคาทาร์ดอรี ไอ้สินนั้นมีที่กระดานหลังด้านนี้ประกาศติดตัวรากาโดดาบริเตหีนายันดามตุตันปุโดปฏิโดดากามีนิพุนังกัมบีรันตุตันอันโนรากาดานนาเดคันดีตโมคันดีนาอาวุดาที่กาธาโรลีนับปุนิบันเนปตะบีโรตุดาวังเดียเนปตะบีโรนาเลเซียลองเข้าเนปตันิยาพิเศษตัดวารุเยตบาวะตุดาวังเดียเยตบาวะนั่งเชียงบีโรนาเลจีเซียลองเข้าเน ปะเบียวดาโร่ไก่สีน้ำมีที่กระดานหลังด้านนี้ประกาศติดตัวงาเข็คเขยยิ่งชาพุยลูตีท่าเดียท่าเดียที่ตัวเราของเดียที่นี่อาพิเศษที่ติดสารีว่าที่นี่อาพิเศษที่ไหนบ้างสุดเดียฮะที่บุลองเข็คเขยเดียด้วยเจ้าตัดวารีกูน่าเลยอมเจ้าพิบูสุดาที่เชยมามันเลยได้บุเลยรากาโดดาบริเตหีนายันดามตุตันบุโด ส่วนแม่มูรีไม่จีนแม่มูรีเนี่ยนี่สักคันเนี่ยเด็กสิ่งนั้นลงสี่เดียที่ตัดวารีฮะที่เราเข็คเข็นเนี่ยเนี่ยเด็กนี่บ้านสุดเดียที่สารีบ้านสุดเดียกูตุลุลุลุกูกูตีไหนมามาหอบผู้เลยเอาล่ะที่เดียวมันนี่บ้านฮะน้าเล็บบุคดีสุดาเลยพระเจ้าน้าเล็บบุคดาเลยพระเจ้าตีบุคดาเลยสุดาเลยอพีเดจงเดจ้าตุยอะไรลูกพมุนเทนเนี่ยเอร่ากับว่ารากาโดดาปรีดีฮี พวกนู้นยังสิ่งก็ยากาโดดาเลยกันนี่เสียทารุนนายันดามตุตันปุโรอดีตสารีวัดยาอดีตนิวันสุริยาโกลลุยกูกูมติไหนมูปฏิโดดากามีนิบุนังกัมบีรันตุตันอันโนรากาดานนาเดคันดีตโมคันดีนาอาวุดาปฏิโดดากามีสันลังยิบเชเดะดากุติอังลุโพสุรากาสุงลังโกซิมโยบีโรไลยาตุลุมันลุยบูปอนะ ตัวเราของเดียกูตีโบสุดะสั่นลำบ่เอาล่ะปฏิโดดากามีนิพุนะเนาะลุนนุ่งยันตีมวยเลยกัมบีระนั่นเนี่ยเลยทุกเดือนมีบุคคลเดียร์เลยอะไรอย่างมุลรากาดานนาเดคันดีตโมคันดีนาอาวุดะเนาะส่วนแม่มุยากาเรนเนี่ยเพราะว่าเย่ปอมาแม่โมนี่จ้าเลยมันตีมุโมหะเดียไม่เหมาหนี้อะพงล้วนท่าเลยที่ตัดตัวเรียด้วยที่ตัวเราของเดียกูนาเดคันดีลุลุยกูกูตัว ที่ไหนมีไหนมามาหกผู้เอ็ดลมยาสวาบยาหัวเอาล่ะแต่ดาลีก็ดูจุดที่แบบมายามาก็
ทีเดียวก็ตีอย่างจูดาจามเป็นปกุเรียสิ่งนั้นลงมาจากกระโดดมหาสุริตยาดีพูนวันนี้เรื่อยไปจังแล้วทีเดียวก็ตีบุอันลงคักเคเรียเดียวก็เนเน่คักเคลูนั่นตีบุคดากันเลยไปตีอย่างลงไปปกุเรียสิ่งมาเลยไปเนาะไม่มองในพูนวันนี้ลงไม่ตีอย่างลงได้เดียดีพูนวันนี้ลงตีบุคดากันเลยไปทีลุลีพูมว่ารู้ดูจีมีเลยบอกเขาล่ะ กูจีเมียอยากกูมีนบูสุดาจีเมียอยากกูมีนเมียอยากกูเลยนุ่งยันเต็มเวลนอนกันได้ไปเขาล่ะที่จีเมียมีสิ่งกูอะไรไปมองนี่ได้เลยได้ไปถ้าเขาอุ้มมาเปล่าเนาะกูจีเมียอยากเรียนเลยนุ่งยันยันเลยที่จีเมียมีเมียเมียลงอะไรไปรูปเช่นนี้เราโมงนี่เลยอันนี้เลยจีเลยมุ้งมีสิ่งถ้าส่วนใหญ่ดามีนบูรูปเช่นตัวเราอันนั้นแค่ตัวเราเนาะกูได้ดีในวันสุดเดียวกันดูคนไหนกูอะไรไปบ้างรู้มีนบูแค่เคเร แล้วดาวมีอย่างจุดใจไม่ปกติที่นี่อาเปียนตัดวารีสิมาเลยเบมีนเด็ดเด็ดตบาวารีกับรูปเช่นนี้เราอันนี้เนี่ยที่นี่อาเปียนอยากกระโดดมหัศจรรย์พงล้วนนี่เดียวแต่ยังไม่รู้ในวันสุดเดียวมีนบุคคลเดียวสุดอะไรกูน่าเลยยามเองบอกเอาล่ะแต่ดาวารีสิอันนี้ท่านเนี่ยที่ตัวเราคนเดียวยึดตบาวาถ้าเรื่องพมุนว่าเสียงบีโรจิมาโอ้ในวันสุดาที่บุมีนบุลงเข้าบาลาสุดาโกตีไหนนะ เอาล่ะพมโนรูปารามาตุดันสุปีรงน้ำยาสวาเปียหอดาเรตุดันเดบุชีเดเอริมาในบางวันมีเนื้อเรียรีอาตุโรจินีโรเยตโปในบางวันไม่มีเนื้อเรียปุถุเดนโรเยตโปน้ำมีเนื้อไม่ดูเรอตัวเจ้าน้ำสังเจียนเป็ดดิบเช่นเดียดเดตบาวาลีริโกมีสวาเปียหอดาละเอริเดตนาริโกลีลาจิเมส่วนเลยเป็นในบางหาที่บุมีบุคเคเรสุราโกจะนี้เดพงตโปเปาดูยานเรโป ไอ้ที่ตัวดำมามีสวาบิฮาบลูฮอดาดังสุดาอย่างนู้นเลยตัดดวารีสุดาน่ะลูเรียนมาเก่ามีสวาบิฮาไอ้ที่ตัวดำเนี่ยมาน่ะเดวามันดูตานั่นเดวาเทพีร้องเลยนั่นน่ะเด็กว่าเด็กฮอดีโลกาจีฮะรูปารามาเบิกเขวีน่ะเดวามันดูตานะไอ้ยาวเส้นมาเปียวมวยเนี่ยจ้าเลยยาวเส้นเลี้ยงเปียวมวยอาชีเลยยาวเส้นมาเป็นเปียวนี่เลยยาวเส้นมาเป็นวันยาวเนี่ยจ้าเลย ถ้าจะเอายาวเส้นเปียสีตัวไปช่วยไอ้ที่ตัดดวารีอันนั้นเสียใจเลยปูหลังใหญ่เลยยาสวาเปียเขาบอกเลยเนาะไอ้ที่เราไปตั้งอันนั้นยาตาอัดด้วยที่ธรรมายุอายุชาวบ้านมาไปตัดดวารีเปียวใหญ่เลยไอ้ที่อายุชาวบ้านเปียสีไปช่วยเนาะกูไม่โม้เลยเด็กกูนิดเดียวเลยกูเปียวช่วยเลยที่อายุนี่เปียตัวไปช่วยแบบพี่เบลเส้นใหญ่ใหญ่ไปบ่เนาะถ้าตัดดวารีเยอะตัวบ่ยาสวาเปียจะเอาลูกมาหอบบุ๋ ที่อายุนี้ตบาวาก็มีสวาบิยาก็ที่สิ่งกงตีเราหมดเลยมีนเราหมดเลยแล้วที่อายุนี้บรรลุพิชลาดเลยที่อายุนี้บรรลุพิจดวาดเลยที่อายุนี้ตายาบริสุทธาบาลเลยก้าวเนื้อกว่าปะเนาะที่อายุนี้อภิเษกมาก้าวเนื้อเชิดกาบาลเลยที่อายุนี้ก็ทวมยาวยาอะไรกาบาลเลยมีสวาบิยาสุนุสิ่งกงตีเลยปะเนาะพิชเชนพิชเชนก็เลยมีเนี่ย ตายาเวกูเลยมีเนี่ยอภิเษกูเลยมีเนี่ยทวมยาวยาเวกูเลยมีเนี่ยแล้วจะมุดดีอายุนี้ยังปมมีสวาบิยาตายามุดเนี่ยเดิมมุ่งมีชีวิตอยู่ช่วยมุ่งจีนุ่มมุ่งมีชีวิตถ้าจะดีอายุนี้พิจิตรจารุพิจดวาบิช่วยมีสวาบิยามาเนาะเส้นเย่เย่เนียร์เลยสุดามีชีวิตเช่นยันตาตาเบเนียร์เอเด็กกว่าชาวบงเลยอุปยานเนาะแล้วเสบีดอมีสวาบิยาพิจารณาการทารุดีเรามาในบางวันมีเนียร์เลย ผู้ทุ่งเส้นด้วยเอ็มเนี่ยในบางวันมีโนมุจาร์เรียรู้เอ็มเนี่ยเป็นเราที่กว่าจะนี่เดลเลยสุดาลีกุมีสวาบิยาก็รีมาฮอดะแล้วก็ยี่มาเนตเดสียมีโนเสียก้าวเนี่ยเนาะอายุนี้อันนี้อันนี้ยาดารีด้วยที่เดทำไมยงสุดเดด้วยเจนี่อะไรกันสิเดอายุชาวบ้านมันเนตเดสียอายุชาวบ้านสิ่งที่เราเนตเดสียอายุชาวบ้านสิ่งที่เราอู้ ถ้าจะดูว่าไอ้ทากันดามันน่าบ้าซะเลยนี่แต่เสียเขาเนี่ยมีนู้เสียเขาเนี่ยเนาะอายุชาวบ้านโลกามาชีเอเด็ดแต่ดีกว่ากันดาโลกันดาอีเดียวตุกขาดามันได้ยันท่าสีดีนี่เราจะดีตันดีตันตุกขาดามันได้แต่นั่นน่ะดีกว่าเราหดีตลกาลงอ่ะที่อายุชาวบ้านนี่ต้องพูดเขาเนี่ยอายุชาวบ้านเนี่ยปีจงเงี้ยงูเช่นน่ารู้ต้องบูชาเอเด็ดเบียวจ่าเลยโอ้ตุลุมยังจีจ้ะเนาะก่อนเลยได้เช่นน่าไรจ้ะ บางทีเปล่าเราที่อายุนี้ปีจงน่าก็จีบเราเปล่าเราที่อายุนี้ใจตลอดรู้สิตลอดรู้สิตลอดเล่เล่รู้ยาเร่ไปเส้นงูจีรู้อุษาพิศรู้ปีจงอินเลยเว้ถ้าดูไม่กล้องเลยได้เช่นน่าไรจ้าเราเปล่าจ้า
တကယ်တမ်းကပိုက်ဆံပေါ်လို့ချမ်းသာတယ်လို့ပြောတာအဲ့ဒီပိုက်ဆံကိုဘာလို့ချမ်းသာတယ်လို့ပြောတာတော့သူလူချင်းတဲ့အာယုန်နဲ့လဲလို့ရလို့နော်အာယုန်မှကောင်းတဲ့ကောင်းတဲ့အာယုန်နဲ့လဲလို့ရတယ်ဟုတ်လားဒါကချဲ့ထွင်ပြီးတော့စဉ်းစားကြည့်ဟုတ်လားဒါကြောင့်လူတွေတယောက်ကိုတယောက်သူတို့မချမ်းသာလိုက်တာလို့ချမ်းသာဘယ်လိုတတ်မှတ်တာဘယ်လိုတတ်မှောက်ကြတာတော့နော်ဘာကိုချမ်းသာလို့လူတွေကတတ်မှတ
ไอ้มีชีเดไอ้ที่อายุนี่เฉาเนี่ยเดนิบังกูจ้ารอมะก้ามูโลเบตุโรเทียนยาอาเดเซียนยาโลเทียนนะนิบังมาที่อายุมีชีอยู่เลยเอาละแต่ตุโรโลจินเนี่ยอายุมีชีเดด้วยจังตัดตัววารีเอสิกาที่มีโนบุยอายุชาวบ้านมีชีเดเนี่ยมีชีเดอายุตุโรเซียนยาโลเทียนนะบุรุษเนี่ยมีงูจะมีงูบ้านนะบ่เอาละตุกันเดียดทำมีเยบีตะกายดันนิโรจน์นะ พิเศษนี่ก็มีเรื่องที่ตบบลกินะปัตตะเนี่ยเรียตุโรเซนีจารอารมณ์เขาผู้เด็ดตะกายาเชียวยาในบางวัวตุโรว่ามีเนื้อตัวเจ้าดารีมีสีเดียในบางหาชนะเรือลุตุโรตีเอาละในบางวัวมีเนื้อตัวเจ้าดารีมีสีเจ้าหาชนะเรือลุตุโรตีเรียจารอบลูพีดงสุรอที่มีเนื้อเรือปกุเรียมีเนื้อเรือตะลกาลงเนี่ยสังเจียนไปจีพีตัวเรือเอาละตบบลกินะปัตตะ นี่มันเช่นดาวมีนยาเลยเรียตุโรเซนีตัวตบบลกินะลงสงตัวโลกาเนี่ยพิษณีกับพิษณีกับมีเรื่องหดีเนาะโจจิงกับบีโรปีนี่ตัวเนาะสังเจียนไปจีพีนี่เลยเดี๋ยวยามบริทุกข์ดอกอาหูดัดดิยาอาหูดุขข์ดอกยามบริทุกข์ดอกอาหูดัดดิยาดุขข์ดอกวิดูปุถุเจนีกับเช่นนาเรลุพิโอเรียกูเรียเรียกับเซียนเยลุพิโอเรียเดี๋ยวฉันน่าท้อเนาะ ปุถุชนเนี่ยมีอาสุกะเช่นนาลุพิโอเรียกูเรียตุโรจินเนี่ยเสียงลุพิโอเรียเช่นบริโดคาโดอาหูดัดดิยาตุคาโดวิดูปุถุชนเนี่ยเสียงลุพิโอเรียกูเรียเรียกะเช่นนาเรลุตีเรียเดี๋ยวพอวันนี้ในบางวันเสียงบีโรพิโอเรียตบ่เวเอาละดีบ่ว่ากูปุถุชนเนี่ยเช่นนาเรลุเทนเรียตุโรจินเนี่ยมันตีอ๋อมันมีอ๋อ ลิจิจูซาบีโรอันมันตีเดอันมันมีเนี่ยงูยาตัวเรดด้วยเจ้าในบางเช่นนาบุญยามอบจูตัวเรดด้วยเจ้าที่ปุถุชนีพิโอเนี่ยเดชันนาสุดเลยยาเด็กเส้นเส้นเสียเปรูตุรุตีอันมีเนี่ยบุรุษเช่นเดียวพิจารณ์มีอันเช่นเดียวเฮาล่ะแต่ที่ตนาโรดีเรามาเมียสวาเปียโฮดาระในบางหามีบุคคลเดียสุรานิปัตติบีโรเสสบีโรพมวันพิโอเปียละเฮาล่ะแต่ในปัตติบีโรพมโนนกวาพิโอเนี่ยจะปุ่มยันลีเรบุชีเดลิ้นเนี่ยงาปุ่มยันสุบีโรเงี้ยพับผู้ อะไรดีเนี่ยมาพิจารณาเนาะลิมาอีเนี่ยงามาอีเนี่ยน่ะไม่ช่วยพิจารณาไม่เท่มาเนี่ยจ้าเนาะอะไรน่าดอลิมาอีอ่ะอู้อู้เจเนะข้าจ้าเนาะตุ๊ดบ่าวอะไรอย่างน่ะกงหมดเดียบีโรอู้อะไรอู้อะไรกงหมดเดียบีโรอู้อู้ไม่ช่วยพิจารณางามาเฮ้ลิมาพิจารณาเดียเนี่ยเลยพิจารณาเนี่ยเนี่ยเลยพิจารณาเฮาล่ะอะไรเนี่ยหัวตุกิสาบีโรพิจารณาเลยชีเรามาตุยจ้าเนาะนี่เป็นตัวนี้แล้ว เอ้ยงาโกงหมดตัวบีโรอู้ตัวอู้เนี่ยนะเดี๋ยวเดี๋ยวเอ้ยงาโกงหมดตัวบีโรอู้ตัวอู้เนี่ยนะเดี๋ยวเดี๋ยวเอ้ยงาโกงหมดตัวบีโรอู้ตัวอู้เนี่ยนะเดี๋ยวเดี๋ยวเอ้ยงาโกงหมดตัวบีโรอู้ตัวอู้เนี่ยนะเดี๋ยวเดี๋ยวเอ้ยงาโกงหมดตัวบีโรอู้ตัวอู้เนี่ยนะเดี๋ยวเดี๋ยวเอ้ยงาโกงหมดตัวบีโรอู้ตัวอู้เนี่ยนะเดี๋ยวเดี๋ยวเอ้ยงาโกงหมดตัวบีโรอู้ตัวอู้เนี่ยนะเดี๋ยวเดี๋ย
ကုန်းကြောင်ကိုတည်ခြင်းလို့မေးတော့လိမ္မာလည်းသူတည်တယ်လို့နားလည်းတယ်လို့ရှင်းပြတာပေါ့ကုန်းမမတက်ပင်နေလဲရှိတယ်တောင်ကမူသားတွေလည်းရှိတယ်ငှက်တွေကလည်းပြန်းနေတယ်တိတ်ဆန်တွေလည်းများကြီးရှိတယ်အဲ့ဒါငါအဲ့ဒီထဲမှာကျင်းလေးတူးပြီးတော့ပေါ့ပြီးတော့ဥတွေကိုတွားဥတာအဲ့ဒါနဲ့အဲ့ဒီကုန်းကြောင်ကိုငါ့ကိုပြောစမ်းမဟာကုန်းမမနေရလည်းတအားဘူးလေလေးတွေကလည်းတဟောဟောတိုက်တယ်လေးရပဲဟာ
ဟုတ်လားတို့တကယ်တမ်းကအရိယာသူတော်ရှင်တွေဖြစ်သွားကြပြီနိဗ္ဗာန်ချမ်းသာကိုမျက်မှောက်ပြုနိုင်ကြပြီဆိုတဲ့ပုဂ္ဂိုလ်တွေမှာဥစဉ်တာအတွေ့ပေါ့နော်သူတို့ကအတွေ့အကြုံတစ်ခုရှိပုထုဇဉ်ဘဝအတွေ့အကြုံလည်းသူတို့မှာရှိခဲ့တယ်
Nibbana chanda go miyama piu nai ne dwejang putu zin ni mati nai mami nai nam lai nai nai akhan ka na ule turu na le ti. How la? Putu zin ni jaro turu adwejang wa dhali rebe. How la? Di bawa di ayo di ane dhali rebe ve turu ma shi. Turu matwe bu macho mu mati bu ma miyam bu re. Di nibbana panta piro riya turu zin iriya. Palau bhe shimpya shimpya. Na lima ga kong jang go blu bhe piyo ne ne ngama aro tabo pao ma ma ho. How la? Tajam nibbana jang go pamono. Dekheti jen ne shu ye no. Akong zong ni ya ro nibbana go ti nai miyam nai ne nyan ya on lo da ha. Akong zong me. How da mo la? Ela shu ye tu vyo lu vyo go. Lekhan lo yo ni ya re asen go miya ji pa piyo dwa me ro. Cho long dwa ma ko rai ti dwa me ko rai miyam dwa me. How la? Da dekhe sen zin nibbana shu da ga. Na tanti tu ka miyo. Pemuda putu jenis na lele cianda suraga, wira itu tu kamiu, no tu kamiu apa? Nampu sihlah, no cianda suraga, nampu sih, no wira itu tu kah, tanti tu kah, no wira itu tu kah suraga, ayun ini tu ijo biro ma, no si itu ma pi bodoh le, kanzamu ne sesi biro pi de cianda miu, kau nali mianlo si cianda le, kau mianali mianlo, kau jajanali cayalo, kau sajanali sayalo, kau tijanali tiyalo, hula. Kena biar kaum yang deh itu ayun ini tu yang lo sih teh mawang darah cina deh nitdet deh terbawa ko erah ubah koro tu ka wira na, tomna da wira na, hula, eri tu ka wira na tomna da wira na ko wira itu tu ka lo biar, kan zamu cianda bo, ni mana suraga eri lo kan zamu cianda mio mahopu, hula, ni mana suraga nanti tu ka ni emu cianda, kan zamu masih u ni mana. Kanamu mesti ulu pelajar dapat mula na lepo alon alon ko kerja api. Kua kanzah le cianda mula ko wek kua ti lah. Kanamu mesti perlu beli do cianda malu. Tahu dapat mula. Oh siapa umat ini dah tiri bingung dah jere. Bawaan ini bahan sudah sah ko pasti deng lepo no. Pemuda yang orang sesama mesti deng lepo. Eri sah lepo. Kena kena nyombu lepo alon kau lepo. Ini termasuk lo iya belum jadi dalam cerita. Oh, bawa cianda sura, biasanya ni ubi orang ni. Nibang cianda sura, ni ijin ubi orang ni. Biasanya ni ni ijin am dua. Luar ya biasanya aku cianda asal lo teni lah. Biasanya aku cianda asal mahal. Tiga orang ni ijin am cianda asal, no. Masa wira itu aku biasanya sura ka. Jauh miu cuzah de, cang dia ni pandia de. Hola, biar lepas tu ka, ni sama miu pih dedo jang. Kau ni kan dek pih dedo tak boleh si. แล้วยาองค์ชาก็วางผิวบีเอ็มยันชาโกมยันบีบีเอ็มชาบีเนาะชาอะไรยาอะไรกงตัวอะไรโมหิมะสงสีจีอีสุดาเรามาไปจงวันเนี่ยชาเรียชาเรียตัวเนี่ยโกเนี่ยบีเอ็มชาบีเนี่ยที่รู้เนี่ยดูว่ามันสูงไหนมันตัวฮะเอาละแต่จะวุ่นวายดูข้ามิวสุดาก็เอ็ดรูปเป็นมันมุ่งเนี่ยเลสเซ็ตบีเอ็มบานเลสเซ็ตเลยเดียวต้องการบริเดวาร์เนี่ยเลสเซ็ตเนาะก็มาจะตากามาเชิงตา ที่ดูข้าวิรณาเรื่องสุราก็นับปีจอยเงี้ยพี่ว่าแต่เราปีสี่ปีจอยเนาะปลุกเราเนาะยามมังคันยาเรตเต็มเองลูลูเลยเนี่ยองค์กูปูอะไรเดินลามาเรตเองลูมีสอบไปอะไรหรอเอาละแต่จะพมุนโดวิริดาดูข้าเนี่ยตั้งที่ดูข้าจะบอกเลยกูน่าเลวเลยเนาะแต่เมื่อตั้งแต่วารีฮะที่ตั้งที่ดูข้าอันยิ่งจะอีดะกูไม่ใช่ผู้อับปูเดอัลลังเดอลูกชายเดอะบอ นับเพียงเพียงอะไรปูหลงเนี่ยแต่พอได้รู้เป็นนับใจจ้าละดีเดนมาเว็บพิจารณาแล้วเลยมีสวาบีอดีตเลยเหรอมีสวาบีอะไรอันเป็นลีบาสุบีเราพมุนโดฮาวเลตยาลีทบุชีอดีตมาตัดตัวอะไรเยอะแต่พอพิจารณาเฉยเลยนุบบาตมารามานุบบาตมารดานุบบาตมาตมุดีตานะตัดตัวอะไรสุดาปูหลงมุมาเวมันยิ่งจะมุมาเวพิจารณา มันยิ่งจะมุ่งมาเวตุลหะพิมุจจานะตัดวารีเอเสกสุระเอาละถ้าเจ้ายิ่งเอ็มุชันนาเสดในบังโกน้าเลอองลุโพน้าเลจินได้เสกสีโบน้าเลตัวโบสุระตัวโตโกมันรวยวูลุพบุนุน้าเลจามาเอาละถ้าเจ้าอยากสอบเรียนอะไรก็เช่นใดบูดอะไรก็ยังโนริสีมาโอ้ทีนี้บังหะเช่นใดทีนี้บังหะเช่นใดเนาะ เอ็ดลูกมีอยู่ขณะขณะยุ่งสูเลยปะเอริมาเชียนอุดาจิกาอาเชียนดารีบูดะอาเรนี่บ้ามาวีดนาคันซามุไม่ชีเบเน่ปลุลูกปีโรเชียนนาเรลูกปีโรยามะโรคันซามุวีดนาไม่ชีเรนี่บ้ามาปลุลูกเชียนนาเรลูกปีโรยามะโรเราเชียนดารีบูดะปลุลูกปีโรเอริคันซามุไม่ชีเจนดีเบเน่
ฉันน่ะเวรู้เปล่าในบางมาขันสามุไม่ชี้เจนดีเป็นเลยฉันน่ะเวรู้เปล่าแล้วเส้นบีโรฉันน่ะได้บูดาเส้นเปล่าเลยตัวเราเก่าเนี่ยเดียวซาเลยอ่ะสุจาบาสูเลยคนอ่ะเบียวกันเลยเนี่ยเดี๋ยวเสียมีนุษย์จะเก่าเนี่ยอายุชาวบ้านเนี่ยปีสงลูกนั่นที่อายุชาวบ้านเนี่ยตัวจูบีโรสิเทมาฉันน่ะแต่พมุนน่าเลยเรื่องฉันน่ะบ่เนาะไอ้ที่บอกว่าเดชิมาภาวนาเดียอาทูลูกปัจจุบันยาเลยสุจาบาสู นาวิดาวิชาดาบิดีดูข้าเอกกระดาษนาดีอายุนี้เนี่ยเงี้ยบีโรตัวนิวรณาเกี่ยบีโรสี่เอ็ดฉันน่าจะเอาตัวยาไอ้ที่ปัตมะจันฉันน่าอยากได้บอกว่าไอ้ที่ปัตมะจันฉันน่าขันซาบีโรมาจากเกี่ยมาไว้ที่กามกงอายุเนี่ยปัตเด็ดคุณน่ารู้ว่าอายุเนี่ยปัตเด็ดดูยังเจียมโปลายตัวสี่เทมาน่าเจียมตัวอะไรอ๋อไอ้ลูกดำเบียวเลยเนาะไอ้ลูกน่าเจียมมือดีเสียงเย่เว่เลยฉันบีโรตัวบ้าเบียวเลย ไอ้ดิบธรรมจันยาเรียบบอกกูนะดูดียาจันยาตัวพี่เสียจูดานุไอ้ดูดียาจันยาตัวเรียกข้ามาสุดท้ายจันซีมูกามกงอายุมหัวดอกบุญน้องจันซีมูเนี่ยปัตเตเดชันนายาลาบิชตุยตัวไอ้ดิโอตุยยาวตัวบิชตุสิเทมีน่าจันตัวพี่เนี่ยเหรอฉันน่ะจะเส้นเดียวดานะโอ้ตัวจันซีมูมาไม่ชีโรละโอ้แล้วจันซีมูชีแล้วตัวพี่ดานะเส้นยาตัวไอ้ดูดียาจันยาเรียบบอกกูว่าขัดดียาจันเนาะ ปีดีเดียวไปไม่ใช่หรอกฉันน่ะมุตตะเตเนี่ยนี่หรอกอะไรใช่ไหมนะปีดีเดียวเนี่ยตะเตเดียวเนี่ยพี่ลาบิช่วยฮะน่าจะยังตัวเปลี่ยนเลยสิกะตัวบอกลาไม่ได้ตัวเปลี่ยนเลยนะโอ้เอาละขัดดียาจันเนี่ยสรุปท่าจันยาตัวบีสรุปแล้วก็เทเทเช่นนั้นก็ยาเลยเลยเอาเช่นนั้นเลยตัวเดินน่าจะมุ่งพิจารณาพมุนโดดารียาน่าเลยบุลงก้าวเนาะตัวบอกเลยละน่าเทเทเช่นนั้นก็ยาเลยเลย ตู้เอาหนูตู้พิจารณาเรื่องเช่นนั้นเลยเช่นนั้นมหัศจรรย์พิจารณาเราเนาะวันจันทร์ไหนเนี่ยเส้นสวยสุดท้ายพี่ก็เรื่องเช่นนั้นมีอยู่เลยเส้นเช่นนั้นมีอยู่กว่าสุดท้ายพี่ก็ไปดูน่าจะนั่งรูปเชื่อว่าเลยแล้วเช่นนั้นได้บอกเรื่องเช่นเปล่าถ้าเจ้าในบ้านหายที่เกิดนั้นเช่นนั้นจะไม่รู้แล้วเช่นนั้นได้บอกเรื่องเปล่าตู้ตัวเลยไปพมุนว่าวิริยะตุขะเราโกเวนน่าเลยท่าเราพิจารณาด้วยเจ้าที่นั่นที่ตุขะจะบอกพิจารณาในบ้านกูพมุน มันตีไหนมันมีไหนมันลงแค่แค่เลยปกติมันมีมันแต่ในบ้านมันไม่บุคคลเดียวสุดาเนี่ยปกติเราเปลี่ยนไปแล้วเอาละเราเสียบีเราเปลี่ยนนะบารมีสุดาในบ้านเขาต้องเชื่อตามเชื่อเดียวสุดาเปลี่ยนนะกูไม่ตีอะไรไม่มีอะไรน้ำอะไรอะไรเนี่ยแต่หามาเขาไม่รู้ไม่อยากรู้เลยเอาละจะใช่มาด่าตีเอาจูดามเองสุดาสิกูเนี่ยพมุนว่าเขาต้องในบ้านเชื่อตามกูอยากรู้ได้สิเนี่ยเราไปส่งดาวสวรรค์เนี่ยเราจูดาบ่เราหลับเอาละ แล้วดีลูกจูด้าจริงๆเปล่าในบ้านเขาต้องเชื่อตามเชื่อเดียร์สุดาเลยก็พมุนเราเสียบีเรามาตาจีบเนาะทำยังไงสวัสดีดีนะท้าวท่านเนี่ยเบี้ยวไม่ช่วยในบ้านนั้นประมาณตุกันในบ้านเขาต้องเชื่อตามเลยดีเลยเขาหรอเว้ในบ้านนั้นประมาณตุกันเอาละพี่เราไปดูเขาดีเราหน้าที่ดันที่ประมาณตุกันในบ้านเราในบ้านเราเชื่อตามเรื่องเชื่อตามไม่ใช่วูรุดีรู้เลยเอาละเอาละแล้วสุดท้ายที่ในบ้านเราเล่าเชื่อตามเราดู นี่บางเหตุฉันได้บุญกูพมุนดูบลูตีไหนมาดูสุดท้ายบอกว่าเนี่ยนี่บางจันทร์เอากูยีดาร์เราไม่ได้สุดท้ายตัวนี่บางฉันได้บุญเราฉันได้เลยสุดท้ายตีจริงบอกว่าเจ้าข้าเราเสียได้เลยสุดท้ายมีอย่างเราเด็กบอกว่าเจ้าข้าเนี่ยนี่บางฉันได้กูเชิงเสียจีอาไม่ได้มาดูเสียงเปล่าเลยพมุนตัวตัวบ่จันบอกว่าเจ้าข้าก็จะเสียได้สุดท้ายนี่บางฉันได้เลยจะเสียได้ไม่ได้ เพราะว่าเนี่ยในบ้านช่างยังสั่งเจนเลยมั้งเนาะในบ้านมาบ่ว่าไม่ใช่วะเนาะเพราะว่าเจ้าข้าก็เดบิตาส่วนใหญ่ในบ้านฉันนะฮะเดบิตาไหมว่าตัวเพราะว่าเจ้าข้าเชื่ออยู่เดบิตาวตัวส่งไล่เดียวเท่าไหร่ก็ยี่เพราะว่าเจ้าข้าดีอดีตชีอันนั้นน่ะมาส่งในองค์มีอะไรส่วนใหญ่ในบ้านฉันนะฮะเลยไปอดีตชีอันนั้นน่ะมาส่งในองค์จีเรลูกไปพิวามีเลยเส้นตาจีเนาะแต่จำไว้สิเบบงเดียวพมุนเส้นตาจีเลย ลงจีมาเลยดูข่าเลยปุ๊บในบ้านฉันน่ะผมยังไม่พิวอาบิสุเอริเบดูข่าเลยไม่ใช่หรอกเบดูข่ากูจีไรด่าเนี่ยเบดูข่าเนี่ยเสียงไรไม่ใช่ในบ้านฉันน่ะเหี้ยจีเจ็บหัวปะพี่ล่ะรู้เทียนชาตัวเลยเอาละเบดูข่าจีด่ากูจีด่ากูมีเงินเงินนั่นแล้วอ๋อที่ดูข่าเรียกลูกตัวละอ๋อกูพมุนว่าเบดูข่าลูกด่าดูข่าลูกมีเงินบุรวยเลยด่ากูคุยอันนี้เรื่องลูกบ่าวดูข่าลูกมีเงินบุลงแค่เนี่ย นับว่าจะมาบัวจะเราดูข้าลมเย็นบุมาเบียวเนี่ยฉันน่าเรารู้เทียนบิโรยากุยาเจนเนี่ยเขาดำมาละ
The Bawa would do carlo, Mamie Moose, or Navan go chanda de Losura, Mamie Naimo. Bawa would do carlo, Miema, Dibo, Didoka, Ludde, Ajaha, Block Gomle, Surago, Dina. Hola, and now yoga to coop she day. No, who the near lep joy, no? Eddie and now yoga, Piao Duada, Block Gomle, Surago. Pomono Banesi and Bio Dim. Eddie and now yoga, pinned at Kaitama, Block Kaya cut the lay Surane, Shinji. Hola. Two Kaya cut the law, two Piao Dwaye, Chana Dwarabe. Cut the two wooden arrows, only me jabido, Muala on pit. And at the carter, you be the room, Piao Dwamese. Totoku Piozia, Kaume, to the Neta Yau Dwarabe. So thought Dokai, Mishiro. Tobo la Pombiolao. Hola. Tajan Bawa, neighbor have loud Chana the lace without digging, Bawa, below singing the lace with the Neta, twitchy. Siado Yada, Bawan and neighbor, chain beetle, jeel door. Boa Sienna will mean me and the neighbor Chanda will mean night, eh? Hola, together, Boa Chanda, so that Kili da net to any day Chanda. No neighbor Chanda, so that Kili da kine Chanda. That a jammy lip on one pure. Hola, I don't know but the beetle, poo beetle pomodo, shin. Neighbor Chanda, blue Chanda, the lace, so that they will do it in him, a talk good pupil. Yes, Rabia, let her gap, she be a little hoop your yam. Catabama, yes, Rabia. No lunchan eat it, ya, did ye? The Buduela and the Bangla, a jar, Lee Iria, Yan Tine, Sinelia, let jar. Hola, Alamiaswabia, Lambi, Sienna, I do a sacalema. Judo Jede Lauve, Shide, a jimacon, the bay, a jemma. Nothing, not a thing I can be a Miaswabia tiny. Tenya alone tiny, eh, Miaswabia, I did the bay arm. Hola, Lamine Lene, Cajado. Hata lavaga, no, Alavaga, Belu, Jan Horenia, Hataka, Mena, Jan Jabuli, Hola. Eddie Hataka Mena, Nauba Chayan in it, and Yambi Lanshout, Songa, when I came, go let look shy in it. Lo Lanshout in a lambima. Nini le shoe, Yaswapia, the Rentonia, do it. Ah, and I need to all be the Yaswapia, she to Abbey the Wucha. Chabram Yaswapia. Nya Chanyanda, Jinx said, don't move by a lapia. Lumida Kajam Yaswapia. Hatagare. Loga, my Chanyanda, Acea, the Ludia, Mangalabetia, about my mind. Oh, Biobuli, no. Chanyan Dada, Acea, the Ludirema, Alevetia, Bawema, and I Chanyan Dada, Acea Varis. The Miswab, Blue Chanyan Dada, Acea, oh, Nene, I let Janny, no, about dear Kenny, I let Babali, Abo Aleve, Jigale, Malone, no, Lee, I let a few you dine. Tao, when Miswab, Chanyan Dada, Acea, the Lupioni, the Blue Lumia, Chanyan Dada, Acea, oh. The Miswab, eat, illusory meal, and meme, eh? Menumure, my Chanda, the Jewelry of the Tidy, no, a year let Congo, no. ပြည်စိုးစားလက်ပြည်စိုးเนาะဇနီမယာချောချောလှလှနေအဲ့ဒီသူ့ရဲ့အိမ်တော်ကြီးထဲမှာသူအိပ်ပျော်နေတဲ့အချိန်အိပ်ဆင်ရတဲ့အချိန်မှာเนาะနေရတဲ့ထိုင်ရတဲ့အနေထားကိုမင်းဘယ်လိုပြောမလို့သူအိပ်ရတဲ့အနေထားဟာသူချမ်းချမ်းသာသာအိပ်ရမှာပေါ့ဗျာသူလည်းပဲချမ်းချမ်းသာသာအိပ်ဆင်ရတဲ့လူတွေထဲမှာသူလည်းပဲတယောက်အပါဝင်ဖြစ်မှာပေါ့ဒါမျိုးဆိုပါဗျာမင်းတည်တည်ချာချာစဉ်းစားပါဦးဆိုတဲ့
making the Isa chia. To keep peepees on net chanda, Isa chinlo, so name alare. Do I swim memu yaga shini debo, no? I don't leave your lado. Hadagaga, the bob out dore. Shaga makine sit down and Asiara. No, chanyanda, peepi wawa chanyanda, Asiara lo, so name. No, do my daughter makine say she, eh? Daughter young pull on a seat, daughter young payment a seat, do my she. ไอ้ตะเกลุเมียนตัวอ่ะไอ้เนี่ยก็กองจีซีดีเนี่ยก็อะญาจีไม่จีไม่น่ะสိတ်ตูนนี่ล่ะแล้วใช่มาเว้ยนี่ไอ้ลูกสိတ်ตูนนี่ได้เฉยมาตูไอ้เนี่ยสออะดิตูเนี่ยไอ้เสร็จชิ้นโหฉันน่ะได้ไอ้เสร็จชิ้นโหสุไหนมะล่ะไม่สุไหนมูเนาะตูระกองเตียะโหไม่ตีเว้ยเนี่ยบัวจังโหปิปิวะไม่ตีเว้ยเนี่ยบัวเดิมมาหนีเนี่ยได้อเนตาโมหะล้วนมูพี่รอเป็นมันนี่ได้สိတ်กูเปล่าน่ะเนาะหุล่ะสวยแม่หมู่จังปูล้องนี่ด
ဒါကြောင့်မလို့ရာကကြောင့်ဖြစ်တော့ပူလောင်မှုဒေါသကြောင့်ဖြစ်တော့ပူလောင်မှုမောဟကြောင့်ဖြစ်တော့ပူလောင်မှုငါမအဲ့ဒီဆွဲမဲ့မှုဆိုတဲ့ရာကမကျေနပ်မှုဆိုတဲ့ဒေါသမိုက်မဲတွေ့မှုဆိုတဲ့မောဟတရားတွေကိုအမြင်ရဆံငါပယ်ထားပြီးပြီးနှုတ်ထားပြီးပြီးဘာမှမရှိတော့ဘူးတဲ့ဒါကြောင့်မလို့ရာကကြောင့်ဖြစ်တော့ပူလောင်မှုဒေါသကြောင့်ဖြစ်တော့ပူလောင်မှုမောဟကြောင့်ဖြစ်တော့ပူလောင်မှုင
ဖုံဖုံတို့လိုချင်မှုရချင်မှုမကင်းသေးဘူးစိတ်ကူးတွေထဲမှာတခါလေကိုလိုချင်တာဟာနော်ကိုစိတ်ထဲကဆွတ်သွဲမဲ့မဲ့လိုချင်လိုချင်သလောက်အိတ်တောင်မပြောဘူးရဲ့ဟုတ်လားပို့ပြီးတော့တိတာတာကတော့မကျင်တတ်မှုတွေများနေရင်ဘယ်လိုလုပ်အိတ်ပြောမလို့ချမ်းချမ်းသာသာအိတ်ဖို့ပြောနေဆင်းဆင်းရဲအိတ်ဖို့တောင်တိတ်မလွယ်သေးဘူးဟုတ်လားဟိုဘက်လှိမ့်လိုက်ဒီဘက်လှိမ့်လိုက်နေဟုတ်လားစဉ်းစားကြည့်ပါနော်ဒါကြောင့်ရာဂဒေါသမောဟမကင်းတဲ့ပုံကိုယ်တွေရဲ့အိပ်ပျော်ခြင်းကိုချမ်းသာသောအိပ်ပျော်ခြင်းလို့မဆိုနိုင်ဘူးဆိုပြီးတော့မြတ်စွာဘုရားအဲ့ဒီမှာဟောတာအဲ့ဒီမှာဟောတဲ့ကာထာနှစ်ပုဒ်လည်းအလွန်ကောင်းတယ်တပ္ပဒါဝေဒုက္ခံတိတိဖြစ်မနောပြိဋိဘူတောယောနလိမ်ပတိကာမိတုတိတိဘူတောနိရူပတိတဲ့ပထမကာထာလေးကဘာပြောတော့တိတိဘူတောနိရူပတိတဲ့နော်ကိလေသာဆိုတဲ့ဥပရိတရားတွေကင်းလို့အပြည့်အဝငြိမ်းအေးနေတဲ့ပုံကိုယ်ယောနလိမ်ပတိကာမိတုသူရဲ့စိတ်ထဲမှာလည်းပဲကာမကိုလိုချင်တဲ့ຢာကတွေနဲ့ညစ်ကတွယ်တားနေတယ်ဆိုတာလည်းမရှိဘူးကာမနဲ့မလိမ့်ကြံဘူးလို့သူကတော့ဒီလိုလေးဟောရတယ်နော်ယောနလိမ်ပတိကာမိတုနော်ကာမနဲ့မလိမ့်ကြံဘူးဖြစ်မနောပြိနေဘူးတော်တဲ့စိတ်ထဲမှာຢာကဒေါသမောဟကိလေသာတွေလုံးဝငြိမ်းနေတဲ့အတွက်ကြောင့်မကောင်းတာဆိုလို့လည်းသူ့တန်တန်မှာဘာမှမဖြစ်တော့ဘူးစိတ်ထဲမှာကိလေသာကင်းသွားပြီမကောင်းမှုကင်းသွားပြီဆိုရင်သူ့ရဲ့အတွေးတွေမနှောကံသူ့ရဲ့အပြောတွေဝစီကံသူ့ရဲ့အလုပ်တွေကာယကံဘာမကောင်းတာရှိရောမလို့ဘာမှမကောင်းတာမရှိတော့အဲ့ဒါကိုဗျမနလို့ပြောတယ်နော်ပရိနိဗ္ဗူတဆိုတာစိတ်ထဲမှာထဝင်းကျင်ကိလေသာတရားတွေငြိမ်းအေးနေတာဒါကြောင့်မို့လို့သူဟာဗျမနဘာမကောင်းတာမှမလုပ်တော့အဲ့ဒီလိုမျိုးငြိမ်းအေးပြီးတော့ကာမရဲ့ပုံမှာကံ့ညှိမှုလိမ့်ကြံမှုမရှိတဲ့မကောင်းမှုတွေလုံးဝကင်းနေတဲ့အဲ့ဒီပုဂ္ဂိုလ်ဟာတပ္ပဒါဝေဒုက္ခံတေတိတကယ်စင်စစ်သူဟာအမြဲတမ်းချမ်းချမ်းသာသာအေးရတယ်တဲ့ဘယ်ချိန်အေးအေးချမ်းသာနေတာဟုတ်လားတဗ္ဗအာတ္တိယောစစ်တောဝိနေယဟရယံတရံဥပတံတောဒုက္ခံတေတိတန်တိပပုယစေတတ္တဒုတိယကထာလေးတဗ္ဗပြောတော့နော်တဗ္ဗအာတ္တိယောစစ်တောလေအလုံးစုံသောလူကျင်တာတွေရကျင်တာတွေတွေ့တာတွေအကုန်ဖြတ်တောက်ပြီးတော့တဲ့ဝိနေယဟရယံတရံသူ့ရဲ့စိတ်နှလုံးဟာပူလောင်မှုဟာကင်းနေတယ်တဲ့ဟရယဆိုတာနှလုံးသားပေါ့နော်ဒရဆိုတာပူလောင်တာဝိနေယဆိုတာကင်းကွာနေစိတ်ထဲမှာပူလောင်မှုမရှိဘူးကင်းကွာနေတယ်ဘာလို့တော့ဖြစ်ချင်တာတွေလိုချင်တာတွေရချင်တာတွေတောင့်တတာတွေအကုန်လုံးကိုဖြတ်တောက်ထားတာเนาะကိုယ့်အတွက်ဖြစ်ချင်တာတွေရှိတယ်တခါတလေသူများအတွက်ဖြစ်ချင်တာတွေလည်းရှိသေးတယ်တော်တော်ခက်တာပဲเนาะကိုယ့်အတွက်ဖြစ်ချင်အောင်တော့တိမကောင်းဘူးเนาะကိုယ်နဲ့ပတ်သက်နေတာတွေအတွက်ဖြစ်ချင်ပေးတာတွေရောမရှိဘူးလားရှိတယ်ဘာအတွက်ပဲဖြစ်ချင်ဖြစ်ချင်ဖြစ်ချင်နေပြီဟေးရချင်နေပြီဟေးဆိုရင်တော့ဒီစိတ်နှလုံးကမငြိမ်အေးဘူးအဲ့ဒီဖြစ်ချင်မှုလိုချင်မှုရချင်မှုတွေကိုဖြတ်တောက်ထားနိုင်မှသာလျှင်စိတ်နှလုံးမှာပူလောင်မှုဆိုတာကင်းကွာမှာဒါကိုပြောတာเนาะတပ္ပအတ္တိယောစစ်တဝါအလုံးစုံသောလောဘတွေကိုဖြတ်တောက်ထားတဲ့အတွက်ကြောင့်ဝိနေယဟရယံတရံသူ့ရဲ့စိတ်နှလုံးဟာပူလောင်မှုကင်းနေတယ်တဲ့အဲ့ဒါဆိုရင်ဥပတ္တံတော့ဒုက္ခံတေတိတန်တိန်ပပုယစေတ္တာတန်တိန်ပပုယစေတ္တာเนาะဒီစိတ်ထဲမှာငြိမ်းအေးမှုကိန်းနေတယ်ငြိမ်းအေးမှုရောက်နေတယ်အဲ့ဒီပုံကိုယ်အတွက်ဥပတ္တံတော့ငြိမ်းအေးနေတယ်အဲ့ဒီပုံကိုယ်အတွက်ဒုက္ခံတေတိအမြဲတမ်းချမ်းချမ်းသာသာအေးရလေလို့အဲ့လိုမျိုးဆိုပြဟောတာအဲ့တော့ဘုန်းဘုန်းတို့ဒီဒေသနာလေးတွေကိုကြည့်မယ်ဆိုလို့ရှိရင်တကယ်ချမ်းသာအစ်စ်ဆိုတာဘာလဲဆိုတာကိုတွေးတဲ့နေရာမှာအများကြီးအထောက်အကူမပြုတ်နိုင်ဘူးလားပြုတ်နိုင်တယ်နော်ကိလေသာကိလေသာနဲ့တွဲနေတဲ့ချမ်းသာရယ်ကိလေသာကင်းတဲ့ချမ်းသာရယ်အလွန်တရာမှကွာခြားတယ်ဆိုတာကိုမြင်တတ်ဖို့မလိုဘူးလားလို့တယ်ဟုတ်လားအဲ့တော့ဘုန်းဘုန်းတို့ကဒီခက်ခဲတဲ့ကောင်းမြတ်တဲ့ချမ်းသာတွေကိုဘာလို့စူးစမ်းပန်းစားပြောနေရတာတုံးဆိုရင်နော်နိဗ္ဗာန်ကိုလိုချင်တဲ့စိတ်ရချင်တဲ့စိတ်ဖြစ်ဖို့ကလည်းတမျိုးပေါ့เนาะအကြောင်းတမျိုးပေါ့နောက်တစ်ခုကဒီလိုစဉ်းစားဆင်ခြင်နေတာကိုကလည်းပဲဒါဘာတော့ဆိုတော့နိဗ္ဗာန်ရအောင်ကြိုးစားအထောက်ရရောက်နေတယ်ဆိုတာလည်းနားလည်ဖို့လိုတယ်။နောက်ဘုံဘုံတို့ဂိရိမာနန္ဒသုတ်တန်ဆိုပြီးတော့เนาะနာယူယုံမျှနဲ့ယောဂကင်းနေဆိုပြီးတော့နာမည်ကြီးတဲ့သုတ်တန်တစ်ပုဒ်ရှိရဲ့လေ။ဟုတ်လား။ဒီမှာတင်ညာဆယ်မျိုးကိုဒီဂိရိမာနန္ဒမနာမကျမ်းဖြစ်နေတဲ့ယံဟာတော့နားလည်အောင်သင်ယူပြီးတော့စူးစမ်းအထုတ်မယ်ဆိုရင်သူခံစားနေရတဲ့ယောဂဝိဒနာတွေပျောက်ကင်းသွားလိမ့်မယ်လို့မြတ်စွာဘုရားဟောတာအဲ့ဒီတင်ညာဆယ်မျိုးထဲမှာဝိဒါကတင်ညာနိရောဓတင်ညာဆိုတာပါတယ်ဝိဒါကတင်ညာနိရောဓတင်ညာဆိုတာဘာပြောတာဆိုတော့နိဗ္ဗာန်အကြောင်းကိုစဉ်းစားတာပဲတော်မကိုမရဘူးသေးပဲမလို့ကိုမရောက်ဘူးသေးပဲမလို့နိဗ္ဗာန်အကြောင်းကိုနော်ရောက်ဖူးရဘူးတဲ့အရိယာသူတော်စင်ကြီးတွေပြောထားတဲ့ဇာတ်ကိုအခြေခံပြီးတော့ဖုံဖုံတို့စဉ်းစားဖို့ဆင်ခြင်ဖို့လိုတယ်။အဲ့ဒီမှာမြတ်စွာဘုရားကဘလို့စဉ်းစားဆင်ခြင်မလဲလို့သင်ပေးထားတာရှိတယ်။ဧတံတန္တံဧတံပဏိတံယတိတံတပ္ပတ္တင်္ခါရတမထောတပ္ပုပတိပဋိနိဒ္ဒကောတဏ္ဍခယောဝိဒါကောနိဗ္ဗာန်တံ။ဟုတ်လား။
Ti den kara dea alo nyea. Not the naloba go a jume besoya. Hori neighbor, so de dialeha. Nyain the de, mom yet de lo, senyam eat. Eat dun tanta, eat dun penita. Hola. Dia, nyain the de, dia, mom yet de. Eat dun tanta, eat dun penita. Dalia, mom yet later. Dalia, nyain the later. Dali suraba purado. Alonso don't think kara dea cho nyea. The naloba a jume. ကျင့်ပြရုပ်သိမ်းရနေမှာကိုပြောတာเนาะဒါဒီနေရာမှာနေမှာကိုစဉ်းစားတဲ့နေမှာတပတ်တင်ခါရတမထောဆိုတဲ့စကားလေးနောက်တင်ခါရတရားအလုံးငြင်းရလို့ပြောတယ်เนาะအဲ့တော့ဆိုတော့ကကိုဘဝဒုက္ခနဲ့ရှင်ပြီးတော့စဉ်းစားရလို့ပြောနိုင်တယ်เนาะဒီတင်ခါရတရားဆိုဒီခန္ဓာကိုပြောတာဟုတ်လားဒီဒုက္ခတွေငြင်းရနေပါဟာချမ်းသာတယ်ငြင်းသက်တယ်မုံမြတ်တယ်လို့ဆင်ញင်တာသဘောပေါက်ရလားဒါကြောင့်မလို့ဘုံဘုံတို့
ဒါတော့ဘုံဘုံတို့နိဗ္ဗာန်ဆိုတာအကောင်းဆုံးချမ်းသာဆိုတာနဲ့ပတ်သက်ပြီးတော့ပြောတာပေါ့ဟုတ်လားဆက်ပြီးတော့ပြောချင်တာကနိဗ္ဗာန်ကိုရအောင်ကြိုးစားအထုတ်တဲ့နေရာမှာအထုတ်ခြင်းစိတ်ထက်တန်ဖို့အတွက်နိဗ္ဗာန်ရမှာဘဝတကယ်ပြောင်းလဲမှာဆိုတာကိုပြောချင်ဟုတ်လားအစသာအရာရာနိဗ္ဗာန်ရမှာဒါလည်းပြောင်းလဲနိုင်တယ်နိဗ္ဗာန်မရမချင်းတတ္တဝါဟာနော်ပြောင်းလဲတယ်လို့မဆိုနိုင
kong yam. Namedi bubido chigong jime, jamaidi bubido kong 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 memo, no? Pavepsin in diva. Nima chana wudam yamma mapua di busuin, tuwa ma chimare abyangle, mishivao. Hola. Pundo de yada bone di chasina jili. Tadwa tu de yau, chile chasani bongli. Paro. No poaye jango amandai mati memiene a dwejang, tiom yang lemon lo puli, hola. Mati memiene dwejang, poaye boma, swemmu, pomundo tana lova, shini. Pawa jango amamatida, oizabe. Amamatilo accounting bureau lojanaga baron, tanabe. Oiza tana, jinkaniano. Allow kili da wolo, jamiana letter. Pawa jang amanti amlo matibu, oiza. Matilo accounting bureau, yajin, a pitchin, tana. Hola. Eddie always at the Najamolo Paro. Shah on low me. Oh, can't think Karari lavi, no? Come with him, be the Kadim Konari char. Do me at that desu, Alechana met him, Lotada, Dali Lulea, my lineage, Rally Lulipiolea, my comet in Loda. Makonari Lodesu Alabado. Come with him, a scene ever Loda, eh? Always our cheek canoe, no? Goodo Lodesu Alabado. Come with him, a scene ever Loda, eh? Oh, goodo agudo, Gandiari, then Kara diari, Lojayo. Lode Kajabado, Jodin and the Boari, Jajayo. Nagua Lokelo Kuyani. A Kuleven Nale Mumashida at Dujang, Yajin S. D. Pimentana Shida Dujang Yao, Loni Piani, I don't know Balo, Shamawe. Nagua Lokelo Kuyani de Boao, Wibanchila. A Kulolo Nangyame Boao, Tata Talao. Nagua Lokelo Kuya Tale. Pane Song Damado. Tiso Mune Song Damano. Tires or Alep Jokan at the Dora Mohu, Tila on Nabi Matiana. Damola, she will be a pure measure and that worry about O Bidoma, Nabidoma, Lida. Hola. Eddie Piacimun ever sung that door away. No? Edruve Pomodo, deep she sent him, but two chabu should have a pure. Neighbor who may am a chin, neighbor who may me chin boa, two chamu machu, did that a pion lemu, machu. Who don't let you lag it, who let you set down and now let you lower set down. Hola. Blue Dwamado, always at the Nakan then car up. Jamie Jolida, no Pomoa, hola. Poa jaw, Mamadibu, Wiza. Mamadillo lojene, dana. Wiza dana. Ajamulu ya on low day, she on low day, gun ten cara. Ajamulu psilla, jodi nandi, at our baro, we bet at you, Poa bono. Poa yabi should have baro, una de bo. Hola. Ado geno and let it over una de boa yagere. Uwe nagget de gate, ya on set low day yabiane, ume name theme. Hati dang the one it. Most of yet I will be able to. A wine bee bee in it, the kind. The lone in a shin, you know, but I don't. A wine bee bee, the twelama babu. Shall be done here, you know, get your gain shelter out of pure. Hola, Pomono, Dojazima, no, Uribari, Miburema, Tembo, get your quit, hola, ye Uri Nashia, Cheda, oh, hola, Eric Yokuria, Adomia, Kajakali, Hound, and Pier like them. A mybo, mybo yama, now get your quit. King only a mybo, my jazzia, really. King of Adiku, you quilly bow shall.
Tu a song xiao me tembo, tu lan yao me tembo, xiao ne, tu yao bidani a web yam bido, xiao ne, ke yo kin xiao xiao biola. Hola, patu de le, pamamatu yao bidani a web, pandi a de on tabido, xiao ne da. Tayo neima me ya me chim, me me chim, pomono buama, chimare, tu chare, pione mujura, mechiu, pama de bido, umatu chavo, the muria de sana, doca de sana, doca de sana, the muria de sana, doca di de sana bari, mapinero, leni. ตะบ่บอกเหรอล่ะแต่จะมันรู้นิมมันชันตาโหเมียนมาตาเนี่ยดีลูกฮะตะเกะทุชะเมเนาะสวยมาซุอจีมาตรงดอทุชะมุอจีมาตรงดออเปียงเลยะบาเลยบวมาเอลุเมลุษิยตอดะปฏิเมญญะปุญญะยาจินฮะอจีมาตรงดออเปียงเลยลุพะมัวก็เอลุตุ้ยเมเลยวะเนาะเนาะตอดะบันผิดจินฮะตัตตวะตุติยอกสีด้วยบวมาตันเตยามาอจีมาตรงดออเปียงเลยเวอจีมาตรงดอทุชะเจ็บเป ดูได้ยินเสียงเนี่ยจ้าเลยยันนาตุเทียดหาวัดดัดนาตัมบรายาที่อดูเดมาตั้งกายาดีที่วิสิกิสิเดนซาที่เล็บดังวาบีเรตที่เก่งสิสุดหัวบายหิสาวิบัมบูโดศิษย์สาวีธานานีอับบะบะกาโดอิรันบีตังกีเรตนาบินีเดนอิดินาติสินาตุวิธีฮอดุอัลลังก้าวเนี่ยปาบิวอัลลาห์นิบังกูมีนไลบีสุรานเนี่ยที่สาลีมาหูตีไลบีสุรานเนี่ยตอดะปฏิเมญญ์พูนยาดวาบีสุรานเนี่ยเดบยันเนี่ยเทดหาวัดดัดนาตัมบรายา นั่นเดตนาธรรมรายะนั่นเดตนาธรรมรายะเดตนาสุดาเมียนาธรรมราสุดพิจารณาเมียนเนี่ยพิจารณาสุดาในบางวันเมียนตัวบีในบางในบางวันเมียนมาเมียนพิจารณากูจุดว่าในบางวันเมียนเราเมียนไม่พิจารณามูเราโยนนั่นน้องก้องมาเมียนมูเอาละพิจารณาดีจีเมียนนี่แหละเมียนเอาละอันนี้เมียนเนี่ยพิจารณาดีเนี่ยเดบยันเนี่ยสุดว่าตัวด้านบางพิจารณาบีพิจารณาดีเนี่ยเดบยันเนี่ยเทแต่หาว่าเดตนาธรรมรายะเตียดูธรรมะจะให้ดาบอนดี เดี๋ยวตัวมิวสู้เดี๋ยวตัวมิวที่ขาดเป็นไรเดี๋ยวก็ดีที่วิสิกิสิเดนซ่าที่เล็บดังวันปีแล้วยูนังวงอาลูเทนี่เลยปกติเดี๋ยวอาลูเทนี่เลยอากูดูอาลูนู้ยจีมาตรงตัวจังเดียร์ยูรูปยูอาเมตักาดีที่แล้วเบลัยปีแล้ววิสิกิสะนั่นเดียร์มาวิ่งเว้นไหนมือเลยเอาละปีเดียวกันตีเล็บดังวันปีเลยแล้วเมื่อกี้เสียบอาจีมีเดียร์กันเลยดูเจนเนอร์เจนเนอร์เนี่ยยิ่งเชื่อมือเส้นในบางกูย่าในเนื้อลู มาอยู่เนี่ยเมียนคุยเจียนนัวเจียนลูกสาวเรียกเราลูกพี่เราบ่เอาละเมื่อกี้เสียบอาเจียนรวยลูกเจียนเนี่ยเจียนเนี่ยในบางกูย่าในเนื้อลูกยงจีนอะไรตีแล้วไปได้ประมาณตาในหัวเจียนคอเอาละเอ้าเราเลยไปพิจารณาไปดูเพลย์ไลฟ์บีเดเอาละเสียสามีท่านนี้อับบะบะกาโดอ๋อเสียดูอับบะยิ่งจะเว็บบ่หมดเสียสามีท่านนี้อับบะบะกาโดยงเนี่ยเนี่ยลงจีมาเลยสัวลงเนี่ยยงเนี่ยมูชาวมิวเลยเพลย์ไลฟ์บีเด ไอ้สุวรรณชาวมิวบาโรอันพยาอุตุจริงที่เอาเราได้ตั้งอาเต็งเขาได้อเมตตาดาพีตาดายานาตาดาเป็นสันนิยกังอาบาบุนะไอ้ริงอาบาเนี่ยพมุนุพยามาดาบาเจเนปุกุเสียลุนยมพยาเรลุขอราบุไอ้ละเต็มยูบาลัยเฮชาวมิวเอาละไอ้ริชาวมิวตัวดาบาฮะมลูดอกเด็กเองอาดาฮะปุถุเจียนบัวฮะเสสุพวยกาวนุนลาเรสุราโวเทนชาพยาบุเนี่ยสวาพยาดีลุขอราเด็กเองสิ่งที่ ตัวเดิมอ่ะพี่มีอยู่มาพี่เนี่ยแต่อีสานเราดำมาตัดดอกพอสิกลีเราดำมาตัดดอกถ้าว่ามึงพับลูกอันลูกพี่ว่าอะไรตัวเดิมอ่ะพี่มีอยู่มาตัดดอกลูกพี่ว่าปุถุชนยันต์ตั้งในนี้เลยสุดาวพี่อาเจียนโลดีฮาวพี่ว่าถ้าพบเปล่าแล้วไม่ได้เด็กเส้นที่ตัวเดิมพี่ตัวพี่ส่วนอีสานเลยแต่ดอกเชียงรายจะพูดเลยแต่ดอกมาตัดดอกพี่เอาเลยตัวละส่วนเราพี่ว่าเอาละอันลูกตัวอ่ะตัวเนี่ยพี่เอาเลยตัวเลยขาดจ้าวตัวเนี่ยจะอยู่ยันเล
ตู้เยอะด้วยเนี่ยมาตะกาดิทิเยวิชิเกษาเยตีละปะตะเยคุณน่ะပြောတယ်ယုံညံ့မှုฉောက်မျိုးเปยไล่တဲ့အခါကျတော့အเปเจ้าလောက်အောင်จั่นทั้นเนี่ยกิเลสาไม่ရှိတော့အเปเจ้าလောက်အောင်จั่นทั้นเนี่ยกิเลสาไม่ရှိတော့จังตู้ပြုတ်တဲ့ကံကလည်းအเปเจ้าလောက်အောင်မပြင်းထန်အခုတို့တော့မกินသေးဘူးတိုးတော်လည်းပဲအဲ့ဒီအခုတို့ကအเปပို့လောက်အောင်အထိမကြီးမအောင်သူ့အတွင်းကိုသူဘာဖြစ်သွားတော့ပြုတ်ပြင်ပြောင်းလဲလိုက်
นี่ว่าฉันเอาผมยังมาพิจารณาจะรู้จิมาเรียบจ้องเลยจีเทเนี่ยจ้องเลยตัวจะได้ปกุเรียจ้องเบี้ยวยังกงในมวยไม่ใช่หรอเนาะเขาจะดราดูส่วนแต่นี่บางผู้เสียใจที่คู่คู่นี่ล่ะตัวได้บางเสียดอกคู่ดีล่ะมันคู่เราดูคู่กันเลยสุดาดังวันข้างหลังดีเลยจ้องเลยตัวนี่บางยี่จีเดียบางยี่จีกงตีเฮาล่ะจ้องเลยมุจีพิจารณาเฮาล่ะอะไรอยู่ผมโน้ตติดตาละกันนี่เนี่ยเบี้ยวไม่ส่วนเดียวเราเบี้ยวยังเนี่ยไปเลยเบี้ยวลุยยามาไม่ดูเนาะ อ้าวยังน่าพิจารณาบีอะไรจะไม่เนี่ยอะไรจะพูดเนี่ยยาตัวบีส่วนเนาะถ้าเราถ้าพิจารณาไม่ใช่เราองค์ไปพิจารณาบีเราสวาร์เราไหมเราไม่ต้องเสียเงินลงหาแต่เสียงตัวบีเราถ้าที่สิ่งกดแต่เสียงบูดตัวอดีตยันคู่ยาบูดตัวจริงเสียบูบูรู้เสียกูมันรู้รับกันดังกรณีอย่างรู้เสียกิจอะไรก็ลงปีตัวบีเอาล่ะสิ่งก็เส้นเจริญนี้พิจารณาบีแต่เสียงเจริญนี้พิจารณาบีบ้านยี่จีมาไม่ใช่เราบ้านมามาเลยไม่ใช่เรา ยังน่าพิจารณาไปช่วยแต่พ่อบอกเวลาแต่ในบางเช้าเราผมยังมาพิจารณาอย่างนี้ดูเนาะอดีตดีเรียตัวเราเสียนี้ดูว่าตัวเราเป็นพ่อวัวก็กำเป็นกูอุดีปีเราเปียงตัวเนี่ยแล้วเนาะเอาล่ะเราส่งเสียงเรียดีบวชตั้งแต่ยังกูดูส่งพี่ปีเราเช้าหน้าเรียนในบ้านมายังมาพิจารณาบ่แต่พ่อบอกเวลาแต่กับผมโน้ในบางยามมาพิจารณาไม่สุดาเลยโอในบางหัวยาอ่างจุดจะอัดทุลุ่ยเสียทั้งบ่เปียงแล้วเนาะแต่เจ้าเนี่ยเชิงลีมาบาบิโอมาดู เราที่เราเมียนบุคคลเคเรอกองทุนชั้นนั้นเราไม่สวาบิอาชีมันทาร์เรตีตัวมาด่านี่ถ้าเกิดว่ามาชั้นนั้นเราไปกูพยองเลยตัวเมียที่เราชีป่าเรนี่มันชั้นนั้นวิชาอ๋อพวกนั้นเราไม่รู้ใช่ไหมเอาล่ะอะไรอยู่พมว่าจะเมียนลีบ้าไหมเปียบยาเจนเนี่ยอีกอย่างหนึ่งยังไปคุยไม่ก็ตัดด่านวิโตดีอาต้องการปริเดวานะแต่ไม่ได้กมาอย่าทุกข์ดมนั้นด่านนั้นอัดเชิงกมาอย่าญาญาตัดที่กมาอย่า นี่มันน่าตัดที่สิกิริยาญาชรีรังสดาโรตรีปัฏฐานะแต่เราส่วนใหญ่ไม่เมลุเทนนะยังหนูเด็กเขาดีตรีปัฏฐานเตียสุดเลยล้านหาเด็กชาวล้านเมื่อสุลุยชีจูจีจูคนเดียวยามีตีจ้าบ่ยามีไอ้ที่จูจีจูคนเดียวยาบ่ด้วยนั่นชาวล้านยังไม่ล้านอะไรที่จะล้านไม่ใช่เอ้าว่าเราสุดาเนี่ยบัดดีตัดด่านวิโตดียาเจ้าตรงเนี่ยบอกกูเรียสิ่งนั้นลงหาผิวเส้นแต่เส้นเบี้ยเกี้ยนตัวมันจะเก็บยังเลยตัวมันนะ ตัวการบริจาคนั้นทำได้กี่มาอย่างนั่นส่วนใหญ่ตัวการเนี่ยกูจะเป็นบริจาคว่ากูจะรอตัวไหนเลยไหมจะทักอะไรหนึ่งมาทักอะไรหนึ่งไหมบ่เนาะพี่เราบอกเบลล์ดูถ้าดมนั้นแต่ละอาทิตย์กี่มาอย่างกูเสียเงินทุกครั้งเนี่ยเสียเงินดมนั้นแต่เดียร์เลยช่วงนี้ตัวเลยไหมพี่เราบอกเบลล์ดูเนี่ยยังได้อาทิตย์กี่มาอย่างเนี่ยนี่เส้นเส้นเมียนบีร์อุบัติหน้าเนี่ยทุกมาเดือนเมียนเนี่ยหัวเนี่ยเบลล์เลยอะไรอย่างที่สันนัดดัตนาบ่เนาะอะไ
ဒီကမာရှိုင်မှုရှိသွားလိမ့်မယ်ညံနေဟုတ်လားနောက်ဆုံးကြတော့ဗာပြောတော့နိဗ္ဗာန်တစ္စကိရိယာယနော်ဖူဉံဖြင့်နိဗ္ဗာန်ချမ်းသာကိုမျက်မှောက်ပြရမယ်အဲ့တော့ဒီနေရာမှာဘုန်းဘုန်းတို့ဟိုဒီနေရာအရိယာသစ္စာနာတတနာတောလဲသစ္စာ၄ပါးကိုသိတာမင်္ဂလာလို့ပြောတယ်ခုကနိဗ္ဗာန်တစ္စကိရိယာယနိဗ္ဗာန်ချမ်းသာကိုမျက်မှောက်ပြရလဲမင်္ဂလာလို့ပြောတယ်ကိုယ်ပြန်မှုလေးကိုနားလဲဘုန်းတို
Punyana. Hola. Nibbana tisi kiri yaya sura. Punyam shin, nibban chanago, yamau pula. Elo li koe pido nale mesu, elong kao me lo shin bia. Hola, the boba yala. Eh. The dima apsi pomono tuya rebono. Lum yemu kayene. A gongdong chanda lum yaswa bia chi mongere. No, yashi doma dale, dokari, nyin di iti, de ke pionle doame. No, nibban chanago, yajin e suye. Blue lumero. The dividend dia libango. Dai horda, no? Hola. Neighbor not the sikiria, neighbor chanda, Yamo Pujenga, not Ikaya no, the chandi though, lampshade, dilu horda, hola. The driven and dia liva sura baro. No Kaya wouldn't say that tamalo sore. Kukanda map shipo needed the bawa diari babe, and nichola, hola. Edit the bawa diari No, she needed a kaidama. Do she needed a dying dago, she needed a loop. Three tarnevo, tea nevo. လို့ဇက်တိုက်တိတိနေအောင်လေ့ကျင့်တာဟုတ်တာပါတော့သတိပဋ္ဌာန်တရားဝါများလေလို့ခေါ်တယ်။လွယ်အားစအမယ်ဆိုရင်ဘယ်လိုစခိုင်းအောင်မြတ်စွာဘုရား။နော်ဝင်လေဝင်တိုင်းတိထွက်လေထွက်တိုင်းတိဒါကိုမြတ်စွာဘုရားဟောဖို့အတိအကျပြောမယ်ဆိုရင်သတိရှိလေရဲ့ဝင်သက်ကိုဝင်စီအံ့ဟုကျင့်ဤသတိရှိလေရဲ့ထွက်သက်ကိုထွက်စီအံ့ဟုကျင့်ဤဟောဟုတ်လားဆိုလိုတာကလေဝင်လည်းတိနေတယ်။
ติมิชิวมาโหเจเนเนียตุยเนรามโหลีถั่วตวายแลอะลีถั่วตวาดาโกตีเนเดเอาล่ะอะตริปินะเตียบัวเลยสุดาบาโหลกุขันธามาบาเว่ผิดๆผิดเนดาริโกตริชิโหตีเนบ่เอาล่ะอะลุตริชิบามะล่ะโลชิงกูจีเนเดทีอย่าเนปะตะปิโหตะผิดๆเนนาเลล่ะมาเว่ปโยอะยังจีบามะยังเมียนมาเว่เมียนมาเมียนยังตีมาเว่เอาล่ะ တကယ်ကိုပဲဒါဒုက္ခသစ္စာပါလို့ပိုင်ပိုင်နိုင်နိုင်တိတဲ့တင်းနေဒီဒုက္ခတွေရဲ့ပုံမှာဆွလန့်မှုမဲ့မုံမှုတဏှာလောဘကိုသူ့အစ်နဲ့သူပယ်တတ်နိုင်မှာပဲကိလေသာတရားတွေသူ့အစ်နဲ့သူချုပ်ငြိမ့်သွားမှာပဲဒုက္ခလို့မသိသေးလို့ကိလေသာတွေရဲ့ဖြစ်နေတာဟုတ်သဘောပေါက်ရဲ့လားဒုက္ခလို့ကလည်းဘာလို့မသိတာတို့ဒီယုံနံဒုက္ခကြီးဒုက္ခဖြစ်နေတာတေချာပါလက်ကနေကိုယ့်ရဲ့စိတ်ကဒါဒုက
ပြီးတော့เนาะအလိုလိုအမှားမှားနဲ့ပဲဘုံဘုံတို့ကเนาะဖလုံတို့မှားရွေးနဲ့နီးနဲ့ပဲရှုမြင်နေကြတာများเนาะမှန်ကန်တဲ့နီးနဲ့မရှုမြင်ဘူးဟုတ်လားတော့တတိပဋ္ဌာန်ဆိုတာဘာတော့ဘဝခန္ဓာရဲ့ပုံမှာမှန်ကန်တဲ့နီးနဲ့ရှုမြင်တဲ့ဖို့မြတ်စွာဘုရားသင်ပေးတာတော့မဆိုနိုင်ဘူးလားဆိုနိုင်တယ်ဘာပဲဖြစ်ဖြစ်ဟုတ်လားခန္ဓာပိုင်းခန္ဓာမှုပိုင်းဆိုင်ရာเนาะစိတ်ရဲ့အတွေး
young low am a yari, lo, the bob of beetle. Pilla the mea, the bawa dea, a lone zongo. The rita beetle, pomono, gi mesue, dabalo de coro, the ribitan dea pomiale. Hola, a lu gi bam yalo, miema mialavi, diva mialavi, di dia, the pibine, sinje beetle. Now so many a punya, a single, yamadavula, yaldonai, da luin leo piobiana. Hola, da yardigne, neighbor not the sikiria, mengala. Hola. ဘုံတို့ဘယ်နှမျိုးလောက်ပြောခဲ့တော့နိဗ္ဗာန်နဲ့ပတ်သက်ပြီးတော့ငါမျိုးဟုတ်လားနိဗ္ဗာန်ဆိုတာဘာလဲနိဗ္ဗာန်ဆိုတာမြင်ဖို့အလွန်ခက်တယ်နိဗ္ဗာန်ဆိုတာအကောင်းဆုံးချမ်းသာဖြစ်တယ်နိဗ္ဗာန်ချမ်းသာကိုရမှာဘဝမှာတကယ်ပြောင်းလဲနိုင်မယ်အဲ့ဒီလောက်ထူးကဲတဲ့နိဗ္ဗာန်ကိုရအောင်ဘယ်လိုလုပ်မလဲဒါတွေပြောခဲ့တာနော်ဒါပြန်ပြီးတော့ဘုံတို့အစီအစဉ်တွေကြပြန်မပ
dana dila tamari pinya, kudo kamu asuzudo ye swanta dija, piada biro di menya punya miene bango, limian tocham yamo pubias egon do hu, badana ang su puja konya tati.